나무를 지피하니 사방이 막혀있는 집을 만들어 피신 나무 문을 두드리는 건 친구 하나 살짝 보인 피부가 초록색인 건 미묘 나무 돌철금 날 멈추자 출발한 놈에겐 잡인 답은 없어도 저 누군가가 널 그러니 머리가 순다리 발에 불러 맞춰 대비하라 보란 눈빛 기다리에 죽어가는 캐릭 징징이 말 몰래 상자를 털어 느릿느릿 철골렘이 지하 터너